హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు లెవెల్ 3 వి భక్తి శాస్త్రి క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈ క్రమంలో మనము ఉపదేశ అమృతము అనేటువంటి గ్రంథానికి సంబంధించినటువంటి అంశాలను పూర్వపు క్లాసులలో పూర్తి చేసుకున్నటువంటిది. సో ఈరోజు ఈశోపనిషత్కు సంబంధించినటువంటి అంశాలను ఇస్కాన్ సంస్థాపక ఆచార్యుల వారి వివరణ ద్వారా తెలుసుకోవడానికి ప్రయత్నించేద్దాం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో మరొకసారి ఈరోజు ఈ క్లాస్కి శ్రీ ఈశోపనిషత్ అనేటువంటి ఈ గ్రంథము మరొక అతి ముఖ్యమైనటువంటి మనిషిని దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుని దగ్గరకు చేర్చేటువంటి జ్ఞానము మనకి ఇందులో చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. హరే కృష్ణ. సో మనము ఈ రోజు నుంచి ఈ క్లాసులలో శ్రీ ఈశోపనిషత్ అది అన్ని భగవంతుని దరిచేర్చేటువంటి మార్గం. మరి భక్తి యొక్క ముఖ్య ఉద్దేశం కూడా అదే కదా. సో కాబట్టి ఈ ఈశోపనిషత్
ఏదైతే ఉందో ఇది మనకి యజుర్వేదంలోని ఒక భాగము. ఆ భాగంలో ఉన్నటువంటి ఈ విధంగా మనిషిని దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి వైపుకు చేరుస్తుందో అనేటువంటి జ్ఞానాన్ని ఇందులో మనం తెలుసుకుంటాము. సో ఈరోజు ఈ ఈశోపనిషత్కి ఉపోద్ఘాతంగా ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి ఒక ఉపన్యాసము. వారు వేదాల పైన, వేదాన్ని గురించి పాశ్చాత్య దేశాలలో ప్రసంగిస్తూ ఉన్నప్పుడు చెప్పబడినటువంటి వేద జ్ఞానమును గురించినటువంటి ఒక ఆయన మాట్లాడినటువంటి అంశాన్ని ఈరోజు ఈ క్లాస్లో మనము చూడొచ్చు. సో ఇది ఈ శ్రీ ఈశోపనిషత్ అనేటువంటి ఈ అంశము శుక్ల యజుర్వేదంలోని వాజస్ అనే సంహిత నుంచి తీసుకున్నటువంటిది. సో ఇది దేవదేవుడైనటువంటి శ్రీకృష్ణుని భగవాను దగ్గరకు చేర్చేటువంటి జ్ఞానము. సో ఇందులో మనం చదివేటువంటిది శ్లోకాలకు ప్రతిపదార్థ భావము మరియు భాష్యాలను ఇస్కాన్ సంస్థాపక ఆచార్యులు, అంతర్జాతీయ కృష్ణ చైతన్య సంఘ సంస్థాపక ఆచార్యులైనటువంటి పరమపూజ్య శ్రీమద్ అభయ చరణారవింద భక్తి వేదాంత స్వామి ప్రభుపాదుల వారి యొక్క వ్యాఖ్యానం ద్వారా దీన్ని చూస్తాము. ఈ గ్రంథంలో మనకి ఉండేటువంటి అంశాలు ఇండెక్స్ చూసినట్లయితే ఉపోద్ఘాతము, మంగళాచరణము. ఇక్కడ మనకి ఈశోపనిషత్తులో ఉండేటువంటి శ్లోకాలని మనకి మంత్రములుగా చెప్పబడుతుంది ఉపనిషత్తుల్లో, వేదాల్లో. సో కాబట్టి ఇక్కడ మనము అంతకుముందు ఉపదేశ అమృతంలో బిందువులుగా చూసినటువంటి ఇక్కడ మంత్రాలుగా చెప్పబడేటువంటి అవి మొదటి మంత్రము, రెండవ మంత్రము, ఆ విధంగా మొత్తము ఈ గ్రంథంలో 18 మంత్రాలను గురించి మనము చూస్తాము. సో అందులో ఉపోద్ఘాతంలో మనకి ఇక్కడ ఈ గ్రంథంలో చేర్చబడినటువంటి అంశం ఏంటంటే వేద ప్రబోధము, వేద జ్ఞానాన్ని గురించి శ్రీల ప్రభుపాదుల వారు పరమపూజ్య శ్రీమద్ ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు 1969 అక్టోబర్ 6వ తేదీన ఇంగ్లాండ్లోని లండన్ నగరంలో కాన్వే హాల్లో ప్రసంగించినటువంటి ఇచ్చినటువంటి ఉపన్యాసము ఈరోజు ఉపోద్ఘాతంగా మనము చూసేటువంటిది. అయితే ఇక్కడ మనకి ఇవ్వబడినటువంటి ఈ ఉపదేశం ఏదైతే ఉందో శ్రీల ప్రభుపాదుల వారు సభను ఉద్దేశించి ఏ విధంగా మాట్లాడుతున్నారో ఆ పదాలను యాజ్ ఇట్ ఈస్ గా మనకి ఈ గ్రంథంలో ఇవ్వబడినటువంటిది. సో అంటే ఇక్కడ ఈ ఉపోద్ఘాతంలో పరిచయ కార్యక్రమంలో ఇవ్వబడినటువంటి అంశాన్ని మనము చూసేటువంటిది. సో మరి వేదోపదేశము, వేదాలను గురించి ఆయన పాశ్చాత్యులతో మాట్లాడుతూ వేద ప్రబోధము, వేద ఉపదేశం, వేదోపదేశము అనేటువంటిది దీని యొక్క టైటిల్. సో ఆయన ఆ సభను ఉద్దేశించి మాట్లాడుతూ ఉన్నటువంటి సమయంలో జనరల్గా సభలో ఉన్నటువంటి వారిని ఉద్దేశించి మాట్లాడుతూ ఉంటాం కదా. సో ఆయన సభాసదులారా అంటూ ప్రారంభించినటువంటి ఆ విషయాన్ని, సో మరి వేద ప్రబోధము ఈనాటి ఉపన్యాసపు విషయము అంటూ ఆయన ప్రసంగించడం మొదలుపెట్టినట్టు, అంటే వేదోపదేశం, వేదాలను గురించి ఉపదేశం అనేటువంటిది ఆయన ఆ రోజు మాట్లాడాలనుకున్నటువంటి అంశం.
సో మరి ఇంతకీ వేదాలు అంటే ఏమిటి అని మీరు అనుకుంటున్నారు. సో ఎందుకంటే ఆ వేదము అనేటువంటి శబ్దానికి ఇది వేద శబ్ద విత్ అనే ధాతువు నుండి ఏర్పడినది అంటూ చెప్తూ ఉంటారు. అంటే ఆ వేదము అనేటువంటి శబ్దానికి ఆ మూలార్థాలు అనేక రకాలుగా చెప్పవచ్చు. దీనికి అనేకమైనటువంటి అర్థాలు చెప్పబడినప్పటికీ కూడా వాటన్నిటి యొక్క సారము వేద శబ్దం విద్ అనేటువంటి అది మూల అంటే వివిధ రకాలైనటువంటి అర్థాలు చెప్తూ ఉన్నప్పటికీ కూడా ఆ వాటన్నిటి యొక్క సారము ఒకటిగానే ఉంటుంది. అదే వేదము అంటే జ్ఞానము అని ఆయన చెప్తున్నారు. ఇది మనము భగవద్గీతలో కూడా సాక్షాత్ శ్రీకృష్ణ భగవానుల వారు 15వ అధ్యాయంలో మనకి చెప్పేటువంటి అంశం చూస్తాం అక్కడ. సో కాబట్టి వేదం అంటే జ్ఞానము అని అనేటువంటి మరి మనం ఆ జ్ఞానము అనేటువంటిది ఏదైనా కానీ మనం తీసుకునేటువంటిది ఏదైనా జ్ఞానమే. అంటే ఏ జ్ఞానాన్ని మనం అంగీకరించినా అది వేదమే అని ఆయన చెప్తూ ఉన్నటువంటి ఏ జ్ఞానాన్ని తీసుకున్నా నాలెడ్జ్ అంటాం కదా, ఏది మనం తీసుకున్నా అది వేదమే అవుతుంది అని చెప్తూ ఉన్నారు. అంటే మనం ఎవరైనా ఏదైనా ఒక విషయాన్ని అంగీకరిస్తూ ఉన్నామంటే అదేంటి జ్ఞానం కదా. సో కనుక మనం అంగీకరించేటువంటి ఏ విషయమైనా సో మరి జ్ఞానమే. ఏ జ్ఞానాన్ని తీసుకున్నా అది మనకి వేదమే అవుతుంది అనేటువంటిది ఆయన ఆ సభను ఉద్దేశించి చెప్తూ ఉన్నటువంటి. ఎందుకంటే మరి ఏంటి మనం అంగీకరించేటువంటి విషయాలు, మరి ఏం అంగీకరించేటువంటి ప్రతిదీ కూడా ఏ జ్ఞానమైనా వేదమే అని చెప్పబడుతుంది కదా. మరి ఎందుకంటే ఆ వేదోపదేశమే మూల జ్ఞానం. అంటే వేద ప్రబోధాలు మూల జ్ఞాన రూపాలుగా ఉన్నటువంటి. సో కాబట్టి మనము మామూలుగా చూస్తూ ఉంటాం, ఎవరినైనా ఏదైనా ఖచ్చితంగా చేయాలి, ఇది చేయాలి, అది చేయాలి, ఏం నువ్వు చెప్పేది ఏమన్నా వేదం అనుకుంటున్నావా అంటూ అంటాం కదా. అంటే మనకి మన మానవాళికి ముఖ్యంగా మనకి ఆ వేద ఉపదేశమే మూల జ్ఞానంగా ఉన్నటువంటి. సో కాబట్టి ఆ వేద ప్రబోధాల యొక్క మూల జ్ఞాన రూపాలుగా అవి చెప్పబడుతూ ఉన్నాయి. మరి మనకి ఈ భౌతిక జగత్తులో ఉండేటువంటి జీవులను, అందులో ముఖ్యంగా మానవులను, ఎందుకంటే ఇతర జీవులు మానవులకు కొంత ఈ ఆలోచన విధానము ఉంటూ ఉంటుంది, బుద్ధి ద్వారా చేయగలుగుతూ ఉంటుంటాం కనుక. సో ముఖ్యంగా తీసుకున్నట్లయితే మరి ఈ జీవులను బద్ధ స్థితిలో ఉన్నటువంటి వారు, ముక్త స్థితిలో ఉన్నటువంటి వారు అని 2 వర్గాలుగా విభజించవచ్చు. మరి ఏమిటి అంటే ఇక్కడ మరి ఆ ముక్త స్థితిలో ఉన్నటువంటి జీవుడికి, బద్ధ స్థితిలో ఉన్నటువంటి జీవుడికి, అంటే ముక్త జీవులు బద్ధ జీవులు అనేటువంటి వాళ్ళకి తేడా ఏమిటి అంటే ఆ బద్ధ జీవుడి యొక్క బద్ధ స్థితిలో ఉండేటువంటి వాళ్ళ యొక్క జ్ఞానం ఏదైతే ఉందో అది లోపాలతో కూడి ఉంటుంది అని చెప్తూ ఉంటుంటారు. సాధారణంగా ఈ భౌతిక జగత్తులోనికి వచ్చినటువంటి మనము, లేదా బద్ధ జీవితంలో ఉన్నటువంటి ముక్త జీవులు కాకుండా బద్ధ జీవులుగా ఉండేటువంటి వారు సో ఒక 4 రకాలైనటువంటి దోషాలను కలిగి ఉంటారు. అంటే
ఆ బద్ధ జీవుడికి అంటే ముక్త జీవుడికి మధ్య ఉండేటువంటి భేదం కూడా. ఎందుకంటే బద్ధ స్థితిలో ఉండేటువంటి జ్ఞానం ఏదైనా అది అనేకమైనటువంటి లోపాలతో కలిగి ఉంటుంది. అలాగే అదే ఇక్కడ అంటే ఆ బద్ధ జీవుడికి ముక్త జీవుడికి గల భేదము ఇక్కడ చెప్తూ ఉన్నారు. ఎందుకంటే ఆ ఆ బద్ధ జీవుడు ఒక 4 రకాలైనటువంటి లోపాలు ఉంటాయి అని చెప్తూ ఉన్నటువంటిది. అందులో మొదటి దోషం అంటే లోపం, బద్ధజీవుడిలో ఉండేటువంటి లోపాలలో మొదటి లోపము ఏమిటంటే ఇక్కడ చెప్తూ ఉన్నారు. సో సాధారణంగా మనం అంటూ ఉంటాం, తప్పులు చేయడం అనేది మానవ సహజం కదా, మనం ఎవరైనా దేవుళ్ళ అయినవా అని అనుకుంటూ ఉంటుంటాం. సో ఇక్కడ చెప్పబడుతుంది కూడా అదే. మొదటి దోషం ఏంటంటే తప్పనిసరిగా తప్పులు చేయడం. అతడు తప్పులు చేస్తూ ఉంటుంటాడు. సో ఈ విధంగా అంటే ఈ 4 దోషాలలో మొదటి దోషం ఏం చెప్తున్నారు ఇక్కడ? ప్రతి జీవుడు కూడా ఈ భౌతిక జగత్తులో బద్ధ జీవుడుగా ఉన్నటువంటి ముక్త జీవుల గురించి చెప్పట్లేదు. బద్ధ జీవులుగా ఉన్నటువంటి ప్రతి ఒక్కడు కూడా తప్పనిసరిగా తప్పులు చేస్తూ ఉంటూ ఉంటాడు. ఎందుకంటే దానికి ఆయన ఒక ఉదాహరణగా ఆయన అంటే ఇక్కడ ఈ లండన్ లో మాట్లాడుతూ ఉన్నటువంటిది కదా, లండన్ నుంచి ఉపన్యాసం ఇస్తున్నారు కాబట్టి ఆయన అంటూ ఉన్నారు అక్కడ చెప్పేటప్పుడు, మా దేశంలో గాంధీ అనేటువంటి ఒక గొప్ప వ్యక్తి ఉండేవాడు, మహాత్ముడుగా చెప్పేవాడు, గాంధీ మహాత్ముడు అంటారు. అటువంటి వ్యక్తి కూడా కొన్ని తప్పులు చేసిన వాడే అంటూ చెప్తూ ఉన్నారు. మరి గొప్ప వ్యక్తిగా చెప్తే వాడు అంటే భౌతిక జగత్తులో భౌతిక బద్ధజీవుడుగా ఉన్నటువంటి వాడు ఎవడైనా తప్పులు చేయాల్సిందే, ముక్త జీవులు కాకుండా. మరి అటువంటి వాడిని మహాత్మా అని చెప్పడానికి సాధారణంగా ఆధ్యాత్మిక విధానంలో మహాత్మా అని చెప్పరు. కానీ మనం ఏం చేస్తూ ఉంటాం, ప్రతి ఒక్కరిని కూడా అందరినీ అలాగే సంబోధిస్తూ ఉండేటువంటిది. సో గాంధీ మహాత్ముడు అనేటువంటి ఒక గొప్ప వ్యక్తిగా పరిగణించబడేటువంటి ఆయన ఉన్నారు. అయితే ఆయన ఏంటి చేసిన తప్పు ఏంటి అంటే ఇక్కడ ఒక ఉదాహరణ, ఒక తప్పు చెప్తూ ఉన్నారు ఆయనకి. ఆయన జీవిత చివరి దశలో ఆయన యొక్క సహచరులలో ఒక ఆయన, గాంధీజీ మీరు ఢిల్లీ సమావేశానికి వెళ్ళవద్దు, అక్కడ మీకు ప్రమాదం పొంచి ఉన్నది అని హెచ్చరిస్తాడట. కానీ గాంధీజీ ఆయన యొక్క మాటలను వినకుండా అక్కడికి వెళ్ళడానికి నిర్ణయించుకోవడం, అక్కడ గాడ్చే చేత చంపబడడం, అలాగే ఇంకా వాళ్ళ దేశాలలో ఉండేటువంటి ఆ కెనడీ అనేటువంటి మహనీయులు కూడా అలా తప్పులు చేసినటువంటి వాళ్ళే. సో ఇలా బద్ధ జీవితంలో ఉండేటువంటి వాళ్ళు తప్పులు చేస్తూ ఉంటారు. ఆ తప్పులు చేయడం అనేటువంటిది మానవ సహజం. సో బద్ధ జీవుడికి ఉండేటువంటి లోపాలు అవే. ఆ లోపాలను సరిదిద్దుకొని ఆధ్యాత్మిక జీవన విధానంలో ముక్త స్థితికి చేరుకోవడమే ప్రతి జీవుడికి ఉండేటువంటి సహజ లక్షణంగా చెప్పబడుతూ ఉంటుంది. ఎందుకంటే ప్రతిదానికి ఒక ధర్మం ఉన్నట్లుగా మనం చెప్తూ ఉంటాం. చక్కెర తీయగా ఉంది, తీయగా ఉండడం చక్కెర ధర్మం. సాల్ట్ తీసుకుంటాం, ఉప్పుగా ఉంటుంది. ఆమ్లాలు తీసుకుంటాం, చేదుగా పుల్లగా ఉంటుంటాయి. చింతపండు తీసుకుంటే పుల్లగా ఉంటుంది. సో అలా ఉండేటువంటి వాటి యొక్క ధర్మాన్ని అనుసరించి ఇది పదార్థం అని చెప్తాం, వాటి ధర్మాలుగా చెప్తాం. మరి ఆత్మ యొక్క ధర్మం ఏంటంటే ఆ భగవంతుని యొక్క సేవ చేసుకోవడం, నిత్యము ఆ భగవంతుని యొక్క దాసుడిగా భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమై, కృష్ణ చైతన్యంలో నిమగ్నమై ఉండడము అని చెప్తుంటారు. సో ఆ విధంగా తప్పులు చేయడము అనేటువంటి మొదటి లోపాన్ని చెప్పిన తర్వాత, అంటే బద్ధ జీవుడికి ఉండేటువంటి లోపాలలో, అంటే ఈ భౌతిక జగత్తులో ఉండేటువంటి జీవులు, అందులోనూ బద్ధ జీవులుగా ఉండేటువంటి వాళ్ళు ముక్తాత్ములు కాకుండా. ఎందుకంటే ముక్త జీవులు విశుద్ధ భక్తులు, శుద్ధ అవిశుద్ధ విశుద్ధ భక్తులు ఎప్పుడు కూడా మరి ఈ విధంగా అంటే ఈ బద్ధ జీవనంలో వాళ్ళు ఆల్రెడీ ఆ భగవంతుని యొక్క
ధ్యాసలో నిమగ్నమై భక్తియుత సేవలో నిమగ్నమై ఉంటూ ఉంటారు కనుక వారు ఆధ్యాత్మిక ఉన్నతిని పొందినటువంటి వారు. అటువంటి వారిలో ఈ లోపాలు కనిపించవు. సో అలా చూడవద్దు అని కూడా మనం ఉపదేశామృతంలో వారు అలా బయటికి కనిపిస్తూ ఉన్నప్పటికీ కూడా వాళ్ళు విశుద్ధమైనటువంటి ఆధ్యాత్మిక స్థితిలోనే నెలకొన్నటువంటి వారు కనుక అవి సో పరిగణలోనికి తీసుకోకుండా ఉండేటువంటి. అయితే ఇక్కడ మరి ఆ విధంగా మొదటి లోపాన్ని చెప్పిన తర్వాత ఇంకొకటి ఏంటంట, 4 కదా చెప్పింది. ఒకటి తప్పులు చేయడం, రెండవది మాయామోహం అంటే భ్రమకు గురి కావడం, భ్రాంతికి లోనవడం. సో రెండవ లోపము భ్రమ అని చెప్తున్నారు. భ్రమకు అంటే మాయా మోహితుడు కావడం. మాయ అంటే ఏంటి? మాయ. సో ఏదైతే లేదో అది ఉన్నదిగా భావించడమే మాయ. ఈ భౌతిక జగత్తులో మనం శాశ్వతం కాదు, ఈ దేహం శాశ్వతం కాదు, కానీ ఈ దేహం ద్వారానే మనం గుర్తించబడుతూ శాశ్వతంగా ఉండేవాళ్ళంగా భావిస్తూ ఉంటుంటాం. అంటే ఏదైతే లేదో దానిని అంగీకరించడమే, అంటే లేని దానిని అంగీకరించడమే భ్రమ. సో అంటాం కదా, అప్పుడప్పుడు మనం ఎవరికైనా ఏదైనా ఇలా అనిపిస్తుంది అంటే, ఏముందాడా నీ భ్రమ అంతా అంటే ఏంటి ఆడ అర్థము? ఆడేం లేదు కానీ నువ్వు అలా అనుకుంటూ ఉన్నావు. సో ఈ భౌతిక జగత్తులో ఉండేటువంటి జీవుడి యొక్క లక్షణం కూడా అదే చెప్తూ ఉన్నాడు. మాయామోహితుడు కావడము అంటే భ్రమకు గురి కావడము, అంటే లేని దానిని అంగీకరించడమే మాయా. మాయ అంటే లేనిది. ఎందుకంటే ఈ దేహమే శాశ్వతము, ఈ దేహమే ఆత్మ, ఈ దేహమే నేను అనే భావనలో ఉంటూ ఉంటాం. ఎవరినైనా మీరెవరు అంటే, నేను పలాని మోహన్ రావును, నేను ఈ టీచర్ని, లేకపోతే పలాని ఊరువాడిని నేను అని చెప్తూ ఉంటుంది కదా. సో అవన్నీ కూడా ఈ దేహపరమైనటువంటి ఉపాధులే, అలాంటివే మోహము లేదా భ్రాంతి. మరి వాస్తవానికి భగవద్గీత యందు శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి బోధించినటువంటి ఉపదేశాలలో, ఓ అర్జున, నువ్వు తాత, నీ గురువు వీళ్ళంతా అనుకుంటున్నావే, వీళ్ళంతా ఈ దేహం కాదయ్యా, వాళ్ళు ఎప్పటికీ ఉండేది. అందుకే చెప్తారు, నీవు గాని నేను గాని ఈ రాజులందరూ కానీ నిలిచి ఉండని సమయం అంటూ లేదు, ఇక ముందు కూడా మనం ఎవరము ఉండకుండా ఉండము. అంటే నిత్యమైన శాశ్వతమైన దివ్యమైన ఆత్మలవు ప్రతి జీవుడికు, అంతేకాని ఈ దేహం కాదు. ఈ దేహము అనేటువంటి ఒక తొడుగు, మనం చేసిన కర్మలను అనుసరించి గత జన్మలోను అంతకుముందు జన్మలలోనూ చేసినటువంటి కర్మలను అనుసరించి మనం వాటిని ఫలితాలను అనుభవించడానికి పొందినటువంటి ఒక వస్త్రం. ఎలాగైతే వస్త్రాలను మనం మార్చుకుంటూ ఉంటుంటామో, అదేవిధంగా ఆత్మ కూడా ఈ దేహాలను నిరంతరము మారుస్తూ ఉంటుంది అని భగవద్గీతలో చెప్పబడినటువంటి కదా. సో మరి మొదటి ప్రవృత్తి ఏం చెప్పుకున్నాం? తప్పులు చేయడం. రెండవది భ్రమకు గురి కావడం. రెండవది భ్రమకు లోను కావడం అనేటువంటిది రెండవది. ఈ లేని దాన్ని ఉన్నటువంటి దానిగాను భావించుకోవడమే మనము జరుగుతుంది ఈ మాయా జగత్తులో. అంటే ఇది అశాశ్వతమైనది, దుఃఖాలయం అశాశ్వతం. కానీ ఈ దుఃఖాలయంలో కూర్చొని నేను ఎంత ఆనందంగా ఉండాలి, నాకు దుఃఖం వద్దు అనేటువంటి భావనలో ఉండిపోతూ ఉన్నాం. మరి దుఃఖాలయంలో ఉండి దుఃఖం ఉండొద్దు అంటే ఎక్కడి నుంచి ఉండకుండా ఉంటుంది? ఇక్కడ ఉండి నేను ఏదో శాశ్వతంగా ఉంటానంటే ఎలా ఉంటాం? సో నిజమైన ఆనందం ఆ భగవంతుని యొక్క ధామంలో ఉండేటువంటిది, అక్కడ నిత్యం శాశ్వతంగా ఉండేటువంటిది. సో దాని కొరకు భక్తులు ఆ భగవంతుని
ఇక మూడవ లోపం గురించి చెప్తూ ఉన్నారు ఇక్కడ. సో మొదటిది తప్పులు చేయడం, మరి కదా. సో రెండవది భ్రమకు లోను కావడము. ఇక మూడవ లోపము ఇతరులను మోసం చేయడం కదా. ఎవరిని మోసం చేస్తున్నారో ఈ భౌతిక ఇక్కడ చూస్తూ ఉంటాం. వాస్తవానికి అందరూ అందరిని ఏదో ఎంతో చేస్తున్నట్లుగా కనిపిస్తూ ఉంటుంటుంది, కానీ ఇవంతా కూడా మాయ, మోసం చేసేటువంటి వంచన చేస్తూ ఉంటుంటారు. సో మరి వాస్తవానికి అందరికీ లేకపోయినా కానీ ఈ జగత్తులో ప్రతి సంబంధము కూడా వంచనాపరంగానే ఉండేటువంటిది. మొదట్లో కొంత ఉన్నా కానీ తల్లిదండ్రులు పిల్లలకి మధ్య ఉండేటువంటి ప్రవృత్తి కానీ, భార్యాభర్తల మధ్య ఉండే ప్రవృత్తి, ఇవన్నీ కూడా వంచనా ప్రవృత్తులాగానే సమాజంలో స్నేహితులు ఏదైనా కూడా ఏది కూడా. సో కాబట్టి సాధారణంగా బద్ధ జీవితంతో ఉండేటువంటి, అంటే మన యొక్క వాస్తవికమైనటువంటి స్థితిని తెలుసుకొని ఆధ్యాత్మికమైనటువంటి విషయాలలో నిమగ్నము కానటువంటి వాడు ఎవడైతే ఉన్నాడో వాడు ఈ 3-4 రకాలైనటువంటి లోపాలలో అతనిలో ఉండే అవకాశం ఉంటుంది. అందరిలో ఉండాలని ఏమి చెప్పకపోవచ్చు. కాబట్టి సహజంగా చెప్తున్నారు, సహజ ప్రవృత్తి చెప్తున్నారు ఇక్కడ మనకి. మూడవది వంచనా ప్రవృత్తి, అంటే ఇతరులను మోసం చేసేటువంటి మోస ప్రవృత్తి మూడవ లోపంగా చెప్తూ ఉన్నారు. ఎందుకంటే సాధారణంగా ఎక్కడో ఏదో ఒక విషయంలోనైనా ప్రతి ఒక్కరూ ఇతరులను ఏదో విధంగా మోసం చేసేటువంటి ప్రవృత్తి ఉంటుంది. మరి అలా మనం సాధారణంగా ఇక్కడ చెప్తూ ఉన్నారు, ఒక వ్యక్తి మొదటి తరగతి మూఢుడైనప్పటికీ, అంటే మూర్ఖుల్లో మహామూర్ఖుడు అన్నాడు. అంటే మూర్ఖ శిఖామణి అంటుంటాం అప్పుడప్పుడు. కొన్ని ఏదైనా మూర్ఖమైనటువంటి పనులు చేస్తూ ఉంటే ఎవడైనా వీడు మూర్ఖుడురా అంటే, మూర్ఖుడు ఎందురా మూర్ఖ శిఖామణి అని అంటుంటాం కదా. సో అలా ఎంత మూర్ఖుడైనా కానీ వాడు తెలివిగలవాడిలాగానే నటిస్తూ ఉంటుంటాడు. సో భ్రమకు లోనై ఉంటాడు, తప్పులు చేస్తూ ఉంటాడు అనేది ఇంతకు ముందు చెప్పినటువంటి. సో మరి ఎందుకంటే ఇది ఇంతే, కొంతమంది మూర్ఖంగా వాదిస్తూ ఉంటారు ఇది ఇంతే. సో ఎందుకంటే ఒకవేళ అది కొంచెం తెలివిగలవాడు, బాబు అది కాదురా బాబు అంటే, లేదు ఇది ఇంతే. అంతేగాని అయ్యో మరి నేనేదో చెప్తున్నాడు కదా, మరి ఆలోచిద్దామా, అది కాదా ఇలా కాదా అనేటువంటిది ఉండదు అటువంటి వాళ్ళు. సో అట్లా ఎన్నో లోపాలు ఉన్నప్పటికీ కూడా కొంతమంది సరైనటువంటి అవగాహన లేకుండా కూడా గ్రంథాలను రాస్తూ ఉంటుంటారు. అదే అతడి జబ్బు లేదా అతన్ని మోసం చేయడము. సో వాస్తవానికి ఈ మధ్యకాలంలో మనకి ఏదో కొన్ని ఇవన్నీ నడుస్తూ ఉన్నాయి. కృష్ణుడి వివాహంలో ఎన్నో అవి చంపబడి ఏదో చెప్తూ అంటూ వస్తూ ఉన్నాయి. వాస్తవానికి అది మరి దేంట్లో ఉంది ఏంటి అనేటువంటిది లేదు, దానికి ఉన్నటువంటి కారణం ఏంటి లేదు, అసలు దానికి ముందు సంఘటన ఏమిటి అనేటువంటిది కూడా ఆలోచించేటువంటిది లేదు. సో అలా ఒక్కొక్కడు ఏది పడితే అది రాసి తనకు తోచినది రాసేటువంటి ప్రవృత్తుల్లో ఉండి, ఇక 4వ లోపం చెప్పారు కదా, 4 లోపాలు ఉండేటువంటి చివరిదైనటువంటి 4వది ఏంటంటే మన యొక్క ఇంద్రియాలు. ఎందుకంటే మన దృష్టి, మనం వినేది, మనం చూసేటువంటిది సరైనది అనుకోవడానికి లేదు అని చెప్తున్నారు. ఎందుకంటే మన ఇంద్రియాలు అసమగ్రాలు. ఎందుకంటే మన కళ్ళను చూసి మనం గర్వపడుతూ ఉంటుంటాం. మరి కానీ
ఆ కళ్ళు అన్ని చూడగలిగితే అంటే మన కళ్ళు సంపూర్ణంగా చూసేటువంటి పరిస్థితి కూడా ఉండదు, కొంతవరకు పరిధిలో మాత్రమే ఉంటూ ఉంటాయి. అలాంటి మనమే మరి దేవుడు ఉన్నాడా, ఉంటే నాకు చూపెట్టు అంటాం. కానీ ఆ దేవుణ్ణి చూసేటువంటి స్థితి మనకు ఉన్నదా లేదా కూడా మనం ఆలోచించుకోం. అలా వాదించేటువంటి మూర్ఖ శిఖామణులు ఎంతమంది కూడా ఉండేటువంటి వాళ్ళు. ఎందుకంటే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు, మన కళ్ళకి ఆ భగవంతుని చూసేటువంటి దృష్టి లేదు. ఎందుకంటే ఏదైనా వెలుతురు ఉంటేనే మన కళ్ళ ద్వారా మనం చూడగలుగుతాం. మన కళ్ళు మనతోనే ఉంటాయి. కరెంటు పోయిందనుకోండి ఏమీ కనిపించదు. సూర్యుడు అస్తమించాడు అనుకోండి, కరెంట్ లేకుండా ఉంది అనుకోండి, మన పక్కనున్న మన చేతులే మనకు కనిపించవు. కాకపోతే గుర్తుతో అటు ఇటు కదులుతూ ఉంటాం, ఇటు తీసుకొస్తాం అటు తీసుకొస్తూ ఉంటుంటాం. సో కనుక మనకున్నటువంటి ఇంద్రియాలు అసమగ్రమైనటువంటివి అని చెప్తూ, ఎందుకంటే మనం వినేది కొంత దూరం వరకు వినగలుగుతాం. ఆ వినేది కూడా కొన్ని సార్లు మనం ఎటో ఆలోచిస్తే స్పష్టంగా కూడా వినలేము కదా. సో అలా మరి ఈ లోపాలన్నీ కలిగి ఉన్నటువంటి మనం ఎలా, ఈ లోపాలు ఉండి మనం పరిపూర్ణమైనటువంటి జ్ఞానాన్ని ఎవరికైనా ఎలా ఇవ్వగలం? సో కనుకనే బద్ధజీవుడు ఎవడూ కూడా ఇతరులకు సరైనటువంటి జ్ఞానమును ఇవ్వలేడు అని చెప్తూ ఉంటుంటారు. కనుకనే మనము పరిపూర్ణులము కాము. కనుకనే మరి మనకి ఇవ్వబడినటువంటి వేదాలను యథాతథంగా అంగీకరించాలి, మేము అంగీకరిస్తూ ఉన్నాము అంటూ ఆయన చెప్తూ ఉన్నటువంటిది. మరి అలా చెప్పి వేదాలు అంటున్నారు. మరి మీరు ఈ వేదాలు అనేటువంటివి మీ భారతదేశానికి సంబంధించినవి కదా, మీ హిందువులకు సంబంధించినవి కదా అని వాళ్ళు అనేటువంటి అవకాశము ఉంటుంది అని ఆయనే అంటున్నారు. వేదాలు హిందువులకు సంబంధించినవి కానీ మరి హిందువులు పరాయి దేశం వారు కదా అని మీరు అనుకోవచ్చు. అంటే వేరే దేశం వాళ్ళ మావి కదా అని మీరు అనుకుంటూ ఉన్నారేమో. ఇక్కడ సాధారణంగా హిందూ అంటే మనం ఉండేటువంటి మన భారతదేశంలో ఉండేటువంటిది హిందువులు అనేటువంటిదే కాదు, మాకుండేటువంటిది వర్ణాశ్రమ ధర్మ విధానమే మా యొక్క నిజమైన గుర్తింపు అంటూ ఆయన చెప్తూ ఉన్నటువంటి వర్ణాశ్రయ విధానము అంటే 4 వర్ణాలు 4 ఆశ్రమాలు అనేటువంటివి. 4 వర్ణాలలో మనకు భగవద్గీతలోనే చెప్తారు కదా శ్రీకృష్ణ భగవానుల వారు. హరే కృష్ణ ఎవరికైనా ఆ శ్లోకము భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్పినటువంటి బ్రాహ్మణుడు, క్షత్రియుడు, వైశ్యుడు, శూద్రుడు అనే 4 వర్ణాల గురించి చాతుర్వర్ణ్యం మయా సృష్టం శ్లోకం ఎవరికైనా గుర్తుంది? ఎవరైనా చెప్పగలరా? హరే కృష్ణ. చాతుర్వర్ణ మయా స్పష్టం గుణకర్మ విభాగశః. సో వాళ్ళ యొక్క గుణాలు మరియు వాళ్ళు చేసేటువంటి కర్మలను అనుసరించి సో ఈ సమాజంలో ఉండేటువంటి 4 అంటే ఈ మానవుల వీళ్ళందరూ కూడా 4 వర్ణాలుగా పడతారు. సో అయినా వాటికి నాకు అంటే నేను వాటిలో ఉండను అని చెప్తారు. ఎందుకంటే ఆ గుణ విభాగాలు అంటే కర్మలకు అతీతుడుగా ఉండేటువంటి వాడు కనుక భగవంతుడు పరిపూర్ణమైనటువంటి, ఎందుకంటే భగవంతుడు అసంపూర్ణుడు కాదు, సంపూర్ణమైనటువంటి వాడు. సో మరి ఇవన్నీ కూడా సర్వత్రా ఉంటాయి. అంటే మా భారతదేశంలోనే కాదు, ఈ వర్ణాశ్రమ విధానము ప్రతి దగ్గర ఆ భగవంతుని చేత సృష్టించబడిన అంటే భౌతిక ప్రపంచంలో ఈ ఆశ్రమ విధానాలు, ఈ విభాగాలన్నీ కూడా భగవంతుని చేతనే సృష్టించబడ్డవి. అంటే భగవంతుడు ఆ మార్గాలు ఇస్తే ఆ మార్గ నిర్దేశకాలు ఈ గుణాలు ఉన్నవాడు దీనిలోకి వస్తాడు, బ్రాహ్మణుడు అవుతాడు, ఈ గుణాలు ఉన్నవాడు క్షత్రియుడు అవుతాడు, ఈ గుణాలు ఉన్నవాడు వైశ్యుడు అవుతాడు, ఈ గుణాలు ఉన్నవాడు శూద్రుడు అవుతాడు. కాబట్టి బ్రాహ్మణుడు ఈ గుణాల వల్ల ఈ కర్మలు చేస్తూ ఉంటాడు, వైశ్యుడు ఈ గుణాల వల్ల ఈ కర్మలను చేస్తూ ఉంటాడు. అలా
చెప్పబడుతూ ఉంటుంది కనుక మరి ఇది ఈ వర్ణాశ్రమ విధానము అనేటువంటిది సర్వత్రా మా దేశంలోనే కాదు మీ దేశంలోనూ మానవులు ఉన్నటువంటి ప్రతి చోట కూడా ఉండేటువంటిదే అంటూ చెప్తూ ఉన్నాడు. వర్ణాశ్రమ ధర్మమే నిజమైనటువంటి మన యొక్క గుర్తింపు మానవులకి అని చెప్తుంది. మరి ఇక్కడ ఏంటి ఆ వర్ణాశ్రమము అంటే చెప్పబడుతూ ఉన్నటువంటి విధానంలో మనకి ఆ వేదాలను అనుసరించడమే, వేద వాజ్మేయమును అనుసరించి 4 వర్ణాలు 4 ఆశ్రమాలు ఉన్నటువంటి మొత్తం 8తో కూడినటువంటి మానవ సమాజం ఉంటుంది. సో మానవ సంఘంలో 4 లౌకిక విభాగాలు 4 ఆధ్యాత్మిక విభాగాలు ఉంటాయి. దీనినే వర్ణాశ్రమ వ్యవస్థ అని అంటారు అంటూ చెప్పబడుతూ ఉన్నటువంటి మరి ఈ వర్ణాశ్రమ విధానంలో బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అనేటువంటి లౌకిక విభాగాలు. ఇక్కడ సాధారణంగా బ్రాహ్మణుడు అనేటువంటి పదము బ్రహ్మమును తెలిసినటువంటి వాడు అంటే మేధావి వర్గం, అంటే ఆత్మానుభూతి పొందడానికి ప్రయత్నించేటువంటి వాడు. సో సాధారణంగా మరి ఈ సమాజంలో ఉండేటువంటి వర్గాల్లో మేధావులుగా చెప్పబడుతుంటారు కదా, అలా జ్ఞానాన్ని పొందినటువంటి వాడు మేధావి వర్గంలో ఉండేటువంటి వాడు. అంటే బ్రాహ్మణుడు అనేటువంటి పదము మేధావి వర్గాన్ని సూచిస్తుంది. అంటే వేద జ్ఞానాన్ని పొంది మనకి వేద విషయాలను అనుసరించి చూస్తే మరి ఆ బ్రహ్మ జ్ఞానమును పొందినటువంటి వాడు బ్రాహ్మణుడుగా చెప్పబడేటువంటి విషయం. ఎందుకంటే సాధారణంగా తెలివైనటువంటి వర్గం మేధావి వర్గంగా చెప్పబడేటువంటిది వాళ్ళు ఆ సమాజానికి అవసరమైనటువంటి మార్గదర్శకాలను తెలియచేస్తూ ఉంటుంటారు, బోధకులుగా ఉండేటువంటి వాడు. ఇక రెండవ వర్ణంగా చెప్పబడేటువంటిది క్షత్రియులు. మరి వీరు సాధారణంగా పాలన వర్గాలుగా చెప్తూ ఉంటారు, అంటే పరిపాలించేటువంటి వారుగా చెప్తూ ఉంటారు. ఎవరైతే పరిపాలనా దక్షత కలిగి ఉంటుందో వాడందరూ కూడా క్షత్రియులుగా చెప్పబడేటువంటిది. సో మరి ఆ క్షత్రియులు బ్రాహ్మణుల యొక్క ఆచార్యుల యొక్క నిర్దేశంలో పనిచేస్తూ ఉంటుంటారు. సో కనుకనే బ్రాహ్మణులు వారికంటే కూడా తెలివైన వారుగా, అంటే జ్ఞానాన్ని తెలివైన వాడు అంటే ఇక్కడ జ్ఞానాన్ని తెలుసుకున్నటువంటి వాడుగా చెప్పబడుతూ ఉంటుంది. తదుపరి మనకి చెప్పబడేటువంటి వర్గము వైశ్యులు. అంటే పాడి పంటలు, అంటే సాధారణంగా సమాజానికి అవసరమైనటువంటి ఆర్థిక వనరులను సమకూర్చే వర్గంగా చెప్పుకుంటూ ఉంటుంటాం మనం. మరి ఇక 4వ వర్గము శ్రమ ద్వారా ఈ సమాజానికి సేవ చేసేటువంటి వాళ్ళు, ఈ సమాజానికి సమాజ అభ్యున్నతికి దోహదపడేటువంటి వారు శ్రమతో. సో వాళ్ళే శ్రామిక వర్గము అని చెప్తూ ఉంటుంటాం. మరి ఈ విభాగాలు అన్ని చోట్ల కనిపిస్తాయి, మా దేశంలోనే కాదు అన్ని చోట్ల కనిపిస్తూ ఉంటాయి. ఇదే వైదిక సిద్ధాంతము, దీనిని మేము అంగీకరిస్తూ ఉన్నాము. ఎందుకంటే ప్రతి సమాజంలోనూ ప్రతి దగ్గర కూడా ఇల్లే కదా ఉండేది వర్గాలు. వారి యొక్క గుణాలను అనుసరించి మేధావి వర్గం కానీ
పరిపాలన దక్షత ఉన్నటువంటి వాళ్ళు, వ్యాపార ధోరణి చేసేటువంటి వాళ్ళు, శ్రామికంగా ఉండేటువంటి వాళ్ళు. మరి కనుకనే వైదిక సిద్ధాంతాలు ప్రామాణిక సత్యాలుగా పరిగణించబడుతూ ఉన్నాయి. వాటిలో ఎటువంటి దోషము ఉండదు, వాటిని నమ్మవలసినదే. అంటూ ఆయన మరి మన దేశంలో ఉండేటువంటి ఒక ఆచార్య విషయాన్ని ఆయన చెప్తూ ఉన్నారు. ఉదాహరణకు భారతదేశంలో గోమయము అంటే ఆవు పేడ పవిత్రమైనదిగా పరిగణించబడుతుంది. వాస్తవానికి అది ఒక జంతువు యొక్క మలం. మలం అంటే ముట్టుకునేటువంటిది, అంటే దాన్ని తర్వాత తదుపరి స్నానం చేయాలి అని మనకి శాస్త్రాలు నిర్దేశం చెప్తూ ఉంటుంది. అదే దాంట్లో గోమయం పవిత్రమైనదిగా చెప్పబడుతూ ఉంటుంది. సో ఎందుకంటే మనకి ఇప్పుడు అంటే లేదు, కానీ పూర్వకాలంలో అన్ని కూడా మట్టితో ఉండేటువంటి ఇళ్ళలో పండగలు వచ్చినాయి అంటే ఆవు పేడలతో అలుకుతూ ఉంటుంటారు, పవిత్రం చేసేటువంటి. మరి మలం అంటే సాధారణంగా అపవిత్రమైనదిగా చెప్తాము, కానీ గోవు ఆవు పేడ ఏదైతే ఉందో అది పవిత్రమైనదిగాను, పవిత్రమైనటువంటి కొన్ని ఏదైనా అపవిత్రాలు జరిగితే అక్కడ శుద్ధి చేయడానికి ఆ గోవు యొక్క పేడతో అలుకుతూ ఉంటుంటారు, లేదా గోవు దాన్ని చల్లుతూ ఉంటుంటాం, గోమూత్రాన్ని చల్లడం జరుగుతూ ఉంటుంది. సాధారణమైనటువంటి బుద్ధితో చూసినప్పుడు ఇదంతా కూడా ఒకదానికొకటి విరుద్ధంగా అనిపించవచ్చు, కానీ మరి అది అసత్యం కాదు కదా, వాస్తవం. ఎందుకంటే ఇక్కడ చెప్తున్నారు, శాస్త్ర నిర్ధారణ చెప్తూ ఉన్నారు. ప్రముఖ శాస్త్రజ్ఞులు కూడా, వైద్యులు కూడా ఆ గోమయాన్ని పరిశీలించి అందులో క్రిమి సంహారులైనటువంటి గుణాలు ఉన్నాయి అని కనుగొనబడినటువంటిది. సో కనుక మరి శాస్త్రాలలో చెప్పబడినటువంటి విషయం, వేదాలలో చెప్పబడినటువంటి విషయం, జ్ఞానం, వేద జ్ఞానం ఏదైతే ఉందో అది సంపూర్ణమైనది అని మా ఉద్దేశం అంటూ చెప్తూ ఉన్నారు. అలాగే ఇంకా చెప్తూ ఉన్నారు. అలాగే మాకు ఒక నానుడి ఉంటుంది మా దేశంలో, ఎవడైనా ఒక వ్యక్తితో నువ్వు ఇలా చేయాలి అని అంటే రెండో వాడు, ఏమిటి నువ్వు ఉద్దేశం, నువ్వు చెప్పినట్లు నేను చేయాలంటే అదేమైనా శాసనమా? అంటే వేద శాసనాలను లౌకిక దృష్టితో వ్యాఖ్యానించడానికి వీలు లేదు, కనుక శ్రద్ధతో పరిశీలిస్తే ఆ శాసనాలన్నీ కూడా సరి అయినవి. ఎందుకంటే ఇప్పుడు మనకి తెలవక మనం పూర్వం నుంచి వచ్చినటువంటి కొన్ని పద్ధతులను చూస్తే అవన్నీ తాతమ్మ కాకమ్మ కథలు, తాతమ్మలు చెప్పేటువంటిది ఇప్పుడు ఎక్కడ పాటిస్తామని చెప్తుంటారు. బట్ వాటన్నిటికీ కూడా ఒక సాంప్రదాయమైనటువంటి, ఇప్పుడు మళ్ళీ అన్నిటికీ అదే వస్తుంది, పద్ధతులకు పోతూ ఉన్నారు కదా. సో వేదాలు మానవ జ్ఞాన కల్పితాలు కావు అని చెప్తున్నారు. అది ఆధ్యాత్మిక ప్రపంచంలో ఉండే ఆ శ్రీకృష్ణ భగవాను నుండి వచ్చినటువంటిది. ఎందుకంటే మొదటగా బ్రహ్మకు ఇది జ్ఞానం, వేద జ్ఞానం, వేదం అంటే జ్ఞానం అంటాం కదా. సో ఆ జ్ఞానాన్ని బ్రహ్మకు మొదట బోధించినటువంటి, అలాగే ఆయన వేదాలకు ఉన్నటువంటి మరొక పేరు శృతులు అనేటువంటి దాన్ని కూడా ఇక్కడ చెప్తున్నారు. శృతులు అంటే శ్రవణం ద్వారా పొందేటువంటి జ్ఞానము అని చెప్తారు. ఎందుకంటే పూర్వకాలం వేదాలను గురువు ఒకసారి చెప్తే ఆ శిష్యుడు ఆ విధంగా విని దాన్ని తదుపరి ఆ విధంగా అర్థం చేసుకుని తదుపరి ఆ విధంగా చేసేటువంటి వాడు. మరి ఇటువంటి ఈ శృతి మనకి తల్లి వంటిది అని చెప్తూ ఉన్నారు. శృతి, ఆ శృతులు ఏవైతే ఉన్నాయో అది తల్లి వంటిదిగా భావించవచ్చు. ఎందుకంటే మనకు సంబంధించినటువంటి విషయాలలో మన తండ్రి ఎవరు అంటే తల్లి చెప్తే అంతే ప్రామాణికం. మా అమ్మ చెప్పింది కానీ నేను పరిశీలించి కనుక్కుంటా అంటే అది కుదిరేటువంటిది కాదు కదా. సో కనుకనే మనకున్నటువంటి శాస్త్రాలను
సరైనటువంటి మార్గంలో, అంతేకాని ఏది పడితే అది అక్కడ కానీ కాదు అక్కడ. సో అందుకే ఇక్కడ చెప్తున్నాను, మీ తండ్రి ఎవరు అని తెలుసుకోవాలి అని అనుకుంటే మీ తల్లి తప్ప దానికి సమాధానం చెప్పగలిగేటువంటి వాడు ఇంకెవ్వరూ లేరు. సో కాబట్టి తల్లి ఇతడు మీ తండ్రి అంటే దాన్ని మనం అంగీకరించవలసినదే. అంతేగాని అవునా కాదా అనేటువంటి మీమాంస కూడా రావాల్సినటువంటిది లేదు అని చెప్పు. సో అలాగే వేదాలు మనకి బోధించబడినటువంటి అంశాలను మనము వేరుగా చేసి చూడవలసినటువంటి అవసరం లేదు అని చెప్పబడుతూ ఉన్నటువంటి అంశం ఇక్కడ. సో అలాగే మరి వేదాలు తల్లిగా భావించబడినటువంటి ఆ బ్రహ్మ మనకు తాతగా చెప్తుంటారు. ఎందుకంటే బ్రహ్మ నుంచి వచ్చినటువంటి మనువు ద్వారా వచ్చినటువంటి వాళ్ళం కనుక మనము ఆ బ్రహ్మ మనకి తాత. మరి ఆ బ్రహ్మకు తండ్రి ఎవడు? బ్రహ్మ సృష్టికర్త భగవానుడు, దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు. కాబట్టి ఆ ముత్తాత వేద జ్ఞానాన్ని బోధించినటువంటి వాడు. ఆ దేవదేవుడు మొదట ఆ వైదిక జ్ఞానాన్ని బ్రహ్మకు బోధించాడు. ఎందుకంటే ఆరంభంలో ఉన్నటువంటి మొదటి జీవి బ్రహ్మ. అతడు ఆ విధంగా వేద జ్ఞానాన్ని పొంది ఆ జ్ఞానాన్ని బ్రహ్మ తదుపరి నారదుడికి ఇవ్వడము, నారదుడు ఇతర శిష్యులకు బోధించడము, వారు తిరిగి తమ శిష్యులకు బోధించడము. ఆ విధంగా వేద జ్ఞానము గురు శిష్య పరంపర ద్వారా సంక్రమించినది అంటూ చెప్తూ ఉన్నారు. సో వేద జ్ఞానము ఆ విధంగా గ్రహించబడిందని భగవద్గీత కూడా ధృవపరచబడినటువంటి విషయాన్ని మనకి చెప్తూ ఉన్నారు. అంతేకాని అలా కాదు, నేను పరిశోధించి చేస్తాను అంటే దానికి సమయం వృధా తప్ప వేరొకటి లేదు అనేటువంటిది ఇక్కడ. సో మరి ఎందుకంటే ఇక్కడ ప్రత్యక్షం, అనుమానం అనేటువంటి ఆ శబ్దం అని మూడు రకాలైనటువంటి ప్రమాణాలు, ప్రత్యక్ష ప్రమాణం, అనుమానం, శబ్ద ప్రమాణము అనేటువంటి ఆ మూడు ప్రమాణాలను గురించి ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి. ప్రత్యక్షం అంటే ఇంద్రియ జన్య జ్ఞానం, ఇంద్రియాల ద్వారా మనం అనుభూతి పొందేది. ఒక్కోసారి మనము అంటే కళ్ళ ద్వారా చూడడము, ఒక్కోసారి స్పర్శ ద్వారా కూడా అంటే పట్టుకున్నాం అనుకోండి ఒక వస్తువుని, వేడిగా అనిపిస్తే ఇది వేడిగా ఉంది అంటే దాని అంటే స్పర్శ ద్వారా అలా కొన్ని అంటే మనం చూసేటువంటి. అంటే ఇక్కడ ఏంటంటే ప్రత్యక్ష అంటే ఇంద్రియ జ్ఞానము అని చెప్తుంటారు. అలాగే మరి ఈ ప్రత్యక్ష జ్ఞానము అంత ప్రశస్తమైనది కాదు అని కూడా చెప్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ చెప్తున్నటువంటి మన కళ్ళతో సూర్యుని చూస్తాము, సూర్యుని చూస్తే ఒక చిన్న బిందువులాగా కనిపిస్తూ ఉంటాడు, కానీ సూర్యుడు చాలా మన భూగ్రహం కంటే కూడా చాలా పెద్దవాడు. మరి ఎలా అది ప్రమాణం అవుతుంది మనకి? మన కళ్ళతో చూసినటువంటిది. సో కనుకనే మనం గ్రంథాలను చదివి అందులో సూర్యుని గురించి తెలుసుకుంటే సూర్యుడు మరి కాబట్టి ప్రత్యక్ష ప్రమాణము సమగ్రం కాదు అని చెప్తున్నాను. ఎందుకంటే అది ఒక అలా కొన్నిసార్లు ఏం చెప్తాము, ఇంకొక ప్రమాణం ఏంటి, ఇది ఇలా ఉండవచ్చు, డార్విన్ సిద్ధాంతం ఉందనుకోండి, ఇది ఇలా ఉంది, ఇలా పరిణవర్తనం ఇలా జరిగి ఉండవచ్చు అనేటువంటి చెప్పేది అనుమాన ఎటువంటి. ఇక శబ్ద ప్రమాణం. సో ఎందుకంటే ఈ శబ్ద ప్రమాణం ద్వారా మనకి ఆకాశవాణి నుంచి వీటిలలో వచ్చేటువంటి ఇక్కడ వేద జ్ఞానము శబ్ద ప్రమాణం అనబడుతుంది. ఆ శృతులు అనేటువంటిది ఆ శబ్ద ప్రమాణానికి మరొక పేరు. శృతి అంటే దీనిలోని జ్ఞానాన్ని వినడం ద్వారా మాత్రమే గ్రహించాలన్న మాట అంటూ చెప్తూ ఉన్నాడు. మరి ఆ ఉత్తమమైనటువంటి ఆధ్యాత్మిక జ్ఞానాన్ని ఒక ప్రామాణికమైనటువంటి
వ్యక్తి నుండి మనం గ్రహించాలి అని వేదం చెప్తుంది. ఎందుకంటే మనకి ఈ జ్ఞానాన్ని పొందడానికి 4 పరంపరలు ఉన్నటువంటివి. బ్రహ్మ సాంప్రదాయము, రుద్ర సాంప్రదాయము, శ్రీ సాంప్రదాయము, కుమార సాంప్రదాయము అంటూ 4 సాంప్రదాయాలు. ఇవి ప్రామాణికమైనటువంటి సాంప్రదాయాలుగా చెప్తూ ఉంటుంది. మనం ఏదైతే ఇప్పుడు చెప్తున్నామో కృష్ణ భగవాన్ నుండి పొందిన జ్ఞానము బ్రహ్మకు అందించబడినటువంటిది. ఆ బ్రహ్మ దానిని నారదుడి ద్వారా వ్యాసులు, ఇలా ఇప్పుడు శ్రీల ప్రభుపాదుల వారు మన ఏదైతే ఇస్కాన్ సంస్థ బ్రహ్మ మధ్వ గౌడీయ వైష్ణవ సాంప్రదాయంగా చెప్పబడుతూ ఉంది. అలాగే మరొక సాంప్రదాయం శ్రీ సాంప్రదాయం, దాన్ని లక్ష్మీ సాంప్రదాయం అని చెప్తారు. సో భగవంతుడి నుంచి లక్ష్మీదేవి పొందిన జ్ఞానాన్ని తదుపరి పంచి, అలాగే భగవంతుడి నుంచి రుద్రుడు శివుడు పొందినటువంటి జ్ఞానం, ఆ పొందినటువంటి దాన్ని ఇచ్చినటువంటిది రుద్ర సాంప్రదాయం లేదా శివ సాంప్రదాయం. అలాగే భగవంతుడి నుంచి కుమారులు 4 కుమారస్ అని చెప్తారు. సనకుడు, సనందను, సనత్ కుమారులు అనేటువంటి ఆ 4 కుమారులు వాళ్ళ ద్వారా ఇవ్వబడేటువంటి జ్ఞానం, దాన్నే మనకి హంస సాంప్రదాయం అని కూడా చెప్తారు. అలా ఆ సాంప్రదాయంలో ఒక్కొక్క ప్రామాణికమైనటువంటి ఆచార్యులు వాళ్ళ ద్వారా వచ్చినటువంటి శిష్యుల ద్వారా ఇవ్వబడేటువంటి ఒక ప్రామాణికమైనటువంటి గురువు నుండే దాన్ని మనము తెలుసుకోవాలి అని చెప్తున్నారు. అలాగే మనకి ఈ భౌతిక జగత్తుకు పైన ఆధ్యాత్మిక జగత్తు ఉన్నటువంటిదిగా చెప్తాం. ఇంతకుముందు కూడా ఉపదేశ అమృతంలో చూసాం. ఈ భౌతిక జగత్తు కంటే ఆధ్యాత్మిక జగత్తులు 3 రెట్లు ఎక్కువగా ఉంటుంది. మొత్తం భాగాలుగా చూస్తే ఆధ్యాత్మిక జగత్తులో 1/4 వంతే ఈ భౌతిక జగత్తు అని చెప్పబడినటువంటిది. మరి ఆ ఆధ్యాత్మిక ఆకాశం ఎందుకంటే ఈ వ్యక్త అవ్యక్తాలుగా ఉండేటువంటి దీనికి అతీతమైనటువంటి మరొక ప్రకృతి ఉన్నది అని చెప్తున్నారు. అదే ఆధ్యాత్మిక ఆకాశంగా. గ్రహాలు, వాటిలో శాశ్వతంగా నివసించేటువంటి జీవులు గల మరొక ఆకాశం ఉంది అని మీరు ఎలా తెలుసుకుంటారు అనేటువంటి దాని గురించి ఆయన అడుగుతూ ఇక్కడ చెప్తూ, ఈ జ్ఞానం అంతా యథార్థమైందే, మరి ఈ విషయాలను గురించి ప్రయోగాలు ఎలా చేయగలరు? కనుక అది సాధ్యం కాదు. ఎందుకంటే మరి ఆ ఆధ్యాత్మిక లోకాలను చేరుకోవడానికి మనకి ఆ ఉండే సమయము అంటే ఆ సరిపోదు. ఈ భౌతిక విషయాలు చేసేటువంటి దాన్ని సరిపోదు అని చెప్తారు. అలా మరి దాన్ని చేయాలి అంటే వేదాల సహాయాన్ని పొందాలి అని చెప్తూ ఉంటారు. సో అందుకే కదా మన యొక్క గ్రంథాలన్నిటినీ కూడా పాశ్చాత్యులు తీసుకువెళ్ళి వాటి సహాయంతోనే వివిధ రకాలైనటువంటి విద్యలు. సో కనుకనే ఇక్కడ చెప్తున్నారు, మరి ఏదైనా ప్రయోగ విషయాల్లో సక్సెస్ కావాలంటే దాన్ని వేదాల సహాయంతో పొందాలి అని చెప్తున్నారు. ఆ వేదాల సహాయమే ఇక్కడ వైదిక విజ్ఞానము అని పేరు అని చెప్తున్నారు. మరి మా కృష్ణ చైతన్య ఉద్యమంలో మేము పరమోత్తమ అధికారి అయినటువంటి శ్రీకృష్ణుడి నుండే ఈ జ్ఞానాన్ని గ్రహిస్తూ ఉన్నాము. మరి అన్ని రకాలైనటువంటి ప్రజలకు శ్రీకృష్ణుడే అత్యంత ప్రామాణికుడు. ఎందుకంటే ప్రతిదీ కూడా ఆయన నుంచే ఇవ్వబడినటువంటిది. అంటూ ఆయన 2 రకాలైనటువంటి తత్వవేత్తలను గురించి చెప్తూ ఉన్నారు. ఎందుకంటే భగవద్గీతలో కూడా చెప్పబడుతుంది, ఆ ఆధ్యాత్మిక వాదులు 2 రకాలుగా, సాకారవాదులు, నిరాకారవాదులు. ఆ భగవంతుని యొక్క శ్యామ సుందర రూపం పైన ఆధారపడి చేసేటువంటి వారు సాకారవాదులుగా చెప్తారు. అలా కాకుండా నిరాకారం అంటే ఆ అవ్యక్త రూపమైనటువంటి భగవంతుని యొక్క అవ్యక్త స్వరూపం పైన చేసేటువంటి వారు నిరాకారవాదులు లేదా మాయావాదులు. సో మరి ఇక్కడ ఆ క్రమంలో ఉన్నటువంటి చాలా మందిని ఆయన గుర్తు చేస్తూ శంకరాచార్యులు, రామానుజాచార్యులు, మధ్వాచార్యులు, విష్ణుస్వామి. సో ఇక్కడ ఉండేటువంటి వీటిలో ఆ శంకర వైష్ణవ సాంప్రదాయాలు 2 కూడా శ్రీకృష్ణుడిని
దేవదేవుడుగా అంగీకరించబడినటువంటివి చెప్తూ ఉన్నారు. అలాగే ఇంకా ఆయన మరి ఆ శ్రీకృష్ణుడే దేవదేవుడు అని అన్ని సాంప్రదాయాల్లో కూడా ఆయన దేవకి వసుదేవుల యొక్క కుమారుడుగా అవతరించారని కూడా నిర్ధారించబడినటువంటి అంటే సో ఆ శ్రీకృష్ణుడే దేవదేవుడని తత్వవేత్తలందరూ కూడా అంగీకరించినటువంటిది, అందులో ఎటువంటి సందేహం లేదు అంటూ మరి కృష్ణ చైతన్య ఉద్యమంలో మా జ్ఞానానికి శ్రీకృష్ణుడు మరియు ఆయన ఉపదేశించినటువంటి భగవద్గీతే ప్రత్యక్ష ఆధారం. అంటే మేము ఏమైతే చెప్తున్నామో అవన్నీ కూడా భగవద్గీత ఆధారం. ఎందుకంటే భగవద్గీత భగవంతుడి నుండి చెప్పబడినటువంటి, అందుకే భగవద్గీత యథాతథము అనేటువంటి గ్రంథాన్ని మేము ప్రచురించాము అంటూ శ్రీల ప్రభుపాదుల వారు వారితో మాట్లాడుతూ చెప్తూ ఉన్నటువంటి విషయం. ఎందుకు యథాతథము అని అంటున్నామంటే ఆయన చెప్తున్నారు ఇక్కడ, శ్రీకృష్ణుడు చెప్పిన మాటలకు ఏ లౌకిక వ్యాఖ్యానం లేకుండా మేము అంగీకరిస్తాం. ఆయన ఏం చెప్పారో భగవద్గీతలో దాన్ని యథావిధిగా అంగీకరిస్తాం. అదే వైదిక విజ్ఞానం. వైదిక విజ్ఞానము పవిత్రమైన అవడం వలన దానిని మేము అంగీకరిస్తాము. శ్రీకృష్ణుడు ఏది చెప్పినా మేము అంగీకరిస్తాము. ఇదే కృష్ణ చైతన్యము. దానివల్ల ఎటువంటి కాలయాపన ఉండదు. సో కనుక చెప్తున్నారు ఆయన, మీరు ప్రామాణికుడిని లేదా జ్ఞాన విధానాన్ని అంగీకరిస్తే కాలం వృధా కాదు. ఉదాహరణకి ఈ భౌతిక ప్రపంచంలో ఆరోహణ మరియు అవరోహణ అనే రెండు జ్ఞాన విధానాలు ఉన్నాయి. అవరోహణ ప్రక్రియలో కలిగే జ్ఞానము వలన మానవుడు మరణిస్తారని మీరు అంగీకరిస్తారు. ఎందుకంటే అది తెలిసినటువంటి విషయం. సో ఎటువంటి ప్రయోగం చేయకుండానే దాన్ని అంగీకరించేటువంటి, ఎందుకంటే ప్రతి ఒక్కరు కూడా మరణిస్తాడు అని తెలిసినట్టు. ఎందుకంటే అది మరణిస్తాడా లేడా అనేటువంటి ప్రయోగం చేయడానికి మొదలు పెడితే అది ఇప్పటితో అయ్యేటువంటిది కాదు అంటూ చెప్తూ ఉన్నాం. సో అలాగే బ్రహ్మసంహితలో ఒక విషయము ఇలా ఉన్నది అని చెప్తున్నారు. మనోవేగంతో వెళ్ళే విమానంలో పయనించవచ్చునని, భౌతిక విమానాలు గంటకు ఒక 2000 మైళ్ళు వెళ్ళగలవు, కానీ మనోవేగం ఎంత మరి అని చెప్తూ ఆయన చెప్తున్నారు. మీరు మీ ఇంట్లోనే కూర్చొని సుమారు 10,000 మైళ్ళ దూరంలో గల భారతదేశాన్ని తలుసుకోండి. తత్క్షణం అక్కడ మనం ఉన్నట్లుగా ఊహించవచ్చు. అంటే మీ మనసు అక్కడికి ఎగింది, అంటే మనోవేగం అంతా ఎక్కువగా ఉంటుంది అని చెప్పి ఇంకా ఆయన చెప్తున్నారు. అటువంటి ఆ మనోవేగంతో లక్షల కొద్ది సంవత్సరాలు ప్రయాణిస్తే ఆధ్యాత్మిక ఆకాశము అనంతమైనది అని మీకు తెలుస్తూ ఉంటుంది. దానిని సమీపించడానికి కూడా సాధ్యం కాదు అని బ్రహ్మసంహితలో చెప్పబడినటువంటి విషయాన్ని ఆయన ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. సో కనుకనే ఒక ప్రామాణికమైనటువంటి ఆధ్యాత్మిక ఆచార్యుణ్ణి, అంటే గురువుని, అంటే ఆత్మానుభూతిని పొందినవాడు, వేద జ్ఞానాన్ని పరిపూర్ణంగా తెలుసుకున్నటువంటి గురువుని తప్పక ఆశ్రయించాలి అనేది వేద శాసనము. మరి ఇందులో తప్పక అనే శబ్దం కూడా తప్పక ఆశ్రయించాలి అనే పదానికి ఇక్కడ చెప్తూ ఉన్నాను. అంటే ఆధ్యాత్మిక ఆచార్య యోగ్యత ఎలా ఉండాలి, అతడు ప్రామాణికుల నుండి వేద సందేశాన్ని సరిగ్గా విని ఉండాలి. ఎందుకంటే శ్రీమద్ భాగవతం చెప్పేటప్పుడు శ్రీమద్ భాగవతాన్ని మరి సుఖదేవ గోస్వాముల వారితో పరీక్షిత్ మహారాజుకి చెప్తుంటే సూత గోస్వాముల వారు వింటారు. సూత గోస్వాముల వారు దానిని నైమిషారణ్యంలో ఉన్నటువంటి వారికి అక్కడ సమావేశమై ఉన్నటువంటి వారందరికీ కూడా చెప్తూ ఉంటుంటారు బ్రాహ్మణులకి. సో అలా ఆయన అంటే ప్రామాణికుల నుండి వినాలి, ఆ విన్నటువంటిది కూడా సరిగ్గా విని ఉండాలి అని చెప్తున్నాను. అంటే అతడు బ్రహ్మములో స్థిరుడై ఉండాలి, అది ప్రామాణికుల నుండి విని ఉండాలి. ఈ రెండు కూడా గురువుకు ఉండవలసినటువంటి లక్షణాలు. అందుకే గురువుని ఆశ్రయించేటప్పుడు ఏ పరంపరలో ఉన్నారు, ఎక్కడ ఉన్నారు,
అనేటువంటిది తెలుసుకొని వారిని ఆశ్రయించాలి అని చెప్తాను. సో ఇంకా చెప్తూ, కృష్ణ చైతన్యం ఉద్యమం వేద సిద్ధాంతాల నుండి సంపూర్ణ ప్రామాణ్యమును పొందినది. వైదిక అన్వేషణకు ముఖ్య లక్ష్యము శ్రీకృష్ణుడిని కనుక్కోవడమే. అది భగవద్గీతలోనే చెప్పబడినటువంటిది. అలాగే బ్రహ్మ సంహితలో కూడా చెప్తారు, గోవిందుడైనటువంటి శ్రీకృష్ణుడికి లెక్కలేనన్ని రూపాలు, అవన్నీ కూడా ఒకటే అని చెప్తూ ఉంటుంటారు. బ్రహ్మ సంహితలో చెప్పబడుతుంది అనేకమైనటువంటి రూపాలు ఉన్నటువంటి. సో అవన్నీ కూడా లోపభూయిష్టమైనటువంటివి, మనలాంటివి కాదు అని చెప్తూ ఉన్నారు. అవన్నీ కూడా నిత్యము ఆధ్యాత్మిక వైకుంఠ లోకాలలో ఉండేటువంటివే. భగవంతుడికి మనకి ఇక్కడ తేడా చెప్తున్నారు. మనం ఇక్కడ కూర్చుంటే ఒక దగ్గర ఉండి ఇక్కడ మాత్రమే చేయగలుగుతాం, కానీ ఏకకాలంలో ఆయన అనేకము. సో దీనికి ఎన్నో ఉదాహరణలు చెప్తూ ఉంటుంటాం. సర్వవ్యాపకుడు కనుక ఆయన అన్నిటికీ ఆరంభము, అతి ప్రాచీనుడు ఆయనే అని చెప్తున్నారు. కానీ మరి అటువంటి కృష్ణుణ్ణి మనం చూస్తే ఎక్కడ కూడా శ్రీకృష్ణ భగవానుల వారి యొక్క కురుక్షేత్రంలో కానీ మహాభారతంలో కానీ ఎక్కడ చూసినా ఆయన యవ్వనవంతుడుగానే చూపెడతారు. అందుకే నవయవ్వనం అని చెప్తూ ఉంటారు శ్రీకృష్ణుడు. సో మరి ఆయన ఎక్కడ కూడా కనిపించడు ఆ విధంగా. భగవద్గీతలో అర్జునుడికి రథసారథిగా ఉన్నటువంటి చూస్తే అప్పటికే ఆయనకు 100 సంవత్సరాల కంటే ఎక్కువ ఉంటాయి. అయినా ఆయన ఎప్పుడు ఎక్కడ కూడా వృద్ధుల్లాగా కనిపించినటువంటిది. ఆయన యొక్క పరమశక్తి అలాంటిది అంటూ ఆ విధంగా కృష్ణ భగవాను గురించి చెప్తూ ఉన్నారు. సో అయితే ఇక్కడ మరి మొదట్లో వేదం ఒకటిగానే ఉండేటువంటిది, కానీ మరి అప్పుడున్నటువంటి ప్రజలు చాలా తెలివైనటువంటి వాళ్ళు, గొప్ప జ్ఞానం గలవాళ్ళు. ఆధ్యాత్మిక ఆచార్యం నుండి ఒకసారి వింటే దాన్ని గ్రహించగలిగేవారు. సో అందుకే ఇప్పుడు మనకి డౌట్ వస్తూ ఉంటుంది, భగవద్గీత అర్జునుడికి కృష్ణుడు ఎంత చెప్పాడు. మనం చదవాలంటే కొన్ని నెలలు పడుతుంది, మొత్తం పూర్తిగా అర్థం చేసుకోవాలంటే. చదవడానికి చదవచ్చు ఒకసారి, కానీ ఆ మొత్తం గ్రంథాన్ని, అంటే భగవద్గీతలో మనం ఏదైతే చదువుతూ ఉన్నామో అవంతా కూడా ఒక 40 నుంచి 45 నిమిషాల్లో వారిద్దరి మధ్య జరిగిన సంభాషణగా చెప్తూ. అలా పూర్వం అలా ఉండేది. కానీ ప్రస్తుత కాలంలో ముఖ్యంగా ఈ కలియుగంలో అజ్ఞానము అనేటువంటి అంధకారంలోనే ఉండేటువంటి ప్రజలు అల్పాయుష్కులుగాను, అల్ప జ్ఞానవంతులుగాను, మందబుద్ధులుగాను ఉండేటువంటి విషయాన్ని గ్రహించినటువంటి వ్యాసుల వారు ఈ ముఖ్యంగా కలియుగమైనటువంటి మందమతులైనటువంటి మన కోసం వారు ఆ శృతులను లిఖిత రూపంలోకి బోధించాలి అని అనుకున్నాడు అని చెప్తుంటారు. అందుకే అతడు వేదాలను, ఒకటిగా ఉన్నటువంటి వేదాలను 4గా విభజించి ఋగ్వేదము, సామవేదము, అధర్వణ వేదము, యజస్సులు అనేటువంటి యజుర్వేదం అనేటువంటి 4గా విభజించారు అని చెప్తుంటారు. తర్వాత ఆయనే ఆ వేదాలను బోధించేటువంటి బాధ్యతను కూడా తన యొక్క శిష్యులకు అప్పచెప్పాడు అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా మరి ఆ వేద జ్ఞానాన్ని పంచుకుని ఆ బాధ్యతను ఆయనకి, మరి మందబుద్ధులైనటువంటి స్త్రీలు, శూద్రులు, ద్విజ బంధువుల గురించి ఆలోచించే ఆ విధంగా చేశారు అని చెప్తారు. ఇక్కడ ద్విజ బంధువులు అంటే ఉన్నతమైనటువంటి కుటుంబాల్లో, అంటే జ్ఞానవంతులైనటువంటి కుటుంబాల్లో పుట్టినప్పటికీ కూడా ఆ గుణాలను గ్రహించలేనటువంటి వాడు ద్విజ బంధువు, బ్రాహ్మణ బంధువు అని చెప్తూ ఉంటుంటారు. అటువంటి వారి కోసమే మహాభారతాన్ని, పురాణాలను వ్యాసుల వారు రచించారు అని చెప్తారు. పురాణాలు, మహాభారతము, 4 వేదాలు, ఉపనిషత్తులు వేద వాజ్మయానికి చెందినవి. ఉపనిషత్తులు వేద భాగాలు. మనం చూస్తూ ఉన్నది ఏదైతే ఉంది ఇది వేద భాగం అని చెప్తుంది. తదుపరి వ్యాసదేవుల వారు పండితుల కోసము, తాత్వికుల కోసము
ఆ వేద జ్ఞానాన్ని అంతటినీ కూడా వేదాంత సూత్ర రూపంలోనికి సంక్షిప్తం చేశారు. అదే వేదాలకు చివరిది రచన అని చెప్తారు. సో అదే మనకి అందించబడినటువంటి శ్రీమద్ భాగవతం. మరి ఆ భాగవతంలో అన్నిటి యొక్క అంతిమ సారము, అన్ని రచించినప్పటికీ కూడా ఆయనకి సంతృప్తి కలిగినప్పుడు ఆయన యొక్క ఆధ్యాత్మిక ఆచార్యుడైనటువంటి నారదుడు చెప్పినప్పుడు వేదాంత సూత్రాలను వివరించమని ఆదేశిస్తే అప్పుడు ఆ వేదాంతం అంటే విజ్ఞానం అత్యున్నతమైనది. ఆ విజ్ఞానం యొక్క పరమ అవధి శ్రీకృష్ణుడే. ఎందుకంటే సాక్షాత్తు కృష్ణ భగవానులే మనకి 15వ అధ్యాయంలో చెప్తారు. సో వేదాంత కృత్ వేద విదేవ చాహం, వేదాంతాన్ని రచించిన వాడను, వేదాల యొక్క సారము తెలిసిన వాడను నేనే అని చెప్తారు శ్రీకృష్ణ భగవానుల వారు భగవద్గీతలో. మరి భగవద్గీతే మనకి ప్రామాణికం కనుక దాన్ని అంగీకరించి సో మరి అందుకే శ్రీకృష్ణుడే వేదాంత తత్వం పైన వ్రాయబడినటువంటి అక్కడ అంటే దేవదేవుడు అని ఆ వైష్ణవ వ్యాఖ్యానాలలో వివరించబడినటువంటి చెప్తూ ఉన్నాను. అలాగే బలదేవ విద్యాభూషణుడు వారు గోవింద భాష్యాన్ని, రామానుజలాచార్యులు వారి యొక్క వ్యాఖ్యానాన్ని, మధ్వాచార్యులు అన్నీ కూడా మరి ఆ భగవంతుణ్ణి శ్రీకృష్ణుణ్ణి దేవదేవుడిగా అంగీకరించినటువంటి విషయం. ఇక చివరికి వ్యాసదేవుడు వేదాంతానికి శ్రీమద్ భాగవత రూపంలో సమగ్ర వ్యాఖ్యానం రచించినటువంటిది. ఎందుకంటే జన్మాద్యస్య యతః అంటే ఏంటో శ్రీమద్ భాగవతంలో వేదాంత సూత్రాలకు పరమసత్యమైన బ్రహ్మము అంటే సూచనప్రాయంగా అంటే దేని నుండి సర్వము ఉద్భవిస్తుందో అదే పరమసత్యము, ఇదే దాని యొక్క సారం. సో మరి మొత్తం కూడా భగవంతుడి నుంచి ఉద్భవించినటువంటిది. సో కాబట్టి ఆ శ్రీమద్ భాగవతంలో వివరించబడినటువంటి చైతన్యమే పరమసత్యం. ఆయనే స్వరాట్ అంటే స్వయం ప్రకాశకుడు. సో మనము మన యొక్క చైతన్యాన్ని, జ్ఞానాన్ని పెంపొందించుకుంటూ అంటే ఇతరుల నుండి జ్ఞానాన్ని గ్రహించడం ద్వారా, సో ఆ విధంగా జ్ఞానాన్ని గ్రహించి మరి మనము ఈ ఏదైతే బద్ధ స్థితిలో ఉండి 4 అంశాలలో గురి అవుతూ ఉన్నామో వాటి నుండి బయటపడాలి అని అనుకున్నటువంటి వాడు శ్రీమద్ భాగవతము, భగవద్గీత వంటి గ్రంథాలను చదివి వాటిని అనుసరిస్తూ ఉండాలి అని చెప్పడం ద్వారా ముగిస్తూ ఉన్నా. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి